เนาะ มันเอาธรรมจร หรือว่าไปแอ่วหาอี่ป้ออี่แม่แฟนรายก๋านของท่านพระอาจ๋ารย์ อย่างครั้งนี้ ปี้น้องตังเมืองปานบางคนฟังรายก๋านวิทยุของครูบาอาจ๋ารย์ของท่านพระครู ของท่านพระครูหลายรูปหลายองค์เนาะ ตุ๊ลุงดอยเอย ปี้เณรอะหยังก่อ ปี้เณรรักเนาะ กับตุ๊ลุงยองบ่ได้มาเนาะ ตุ๊ลุงสุเมธ ท่านพระครู ก็หลายรูปหลายองค์ตี้เป๋นจัดรายก๋านตี้อี่ป้ออี่แม่ได้ฟังแต่เจ๊า พระเอกของงานก็คือท่านพระครูอภิวัฒนวิกรมเนาะ รองพระเอกถ้าจะพระอาจ๋ารย์สาธิต เป๋นพระหนุ่มพระน้อย แต่มีผลงานในก๋านพัฒนาชุมชนหลายอย่างตวยกั๋น อย่างท่านพระอาจ๋ารย์สาธิตนะ ก็จริงๆ แล้ววันนี้เนี่ย ถ้าต๋ามหลักแล้วนะ ถ้าบ่ใจ้งานของครูบาอาจ๋ารย์ของท่านพระครูอภิวัฒนวิกรมเนี่ย บ่มาแน่นอน เพราะงานของเปิ้นตี้จะทำตี้วัดตี้วาเนี่ยมีหลายอย่าง ป้อแม่ปี้น้อง แต่ก็ได้บุกบั่นมาเนาะ มาร่วมสัญจรกับศรัทธาญาติโยม วันนี้ภาพของนักศีลนักบุญ ครูบาอาจ๋ารย์ ญาติโยมตี้มาร่วมงานในวันนี้ เป๋นภาพตี้จะบันทึกไว้ในความทรงจ๋ำของอาตมาภาพ และปี้น้องคณะศรัทธาวัดตงโป่งไปอย่างบ่มีวันลืม เป๋นครั้งแรกเนาะ ตี้หมู่บ้านเฮา เป๋นวัดเป๋นวาเฮาตี้นี่ มีญาติโยม มีคณะศรัทธาจากสี่ห้าจังหวัดภาคเหนือ มาแอ่วหา มาร่วมบุญ นักหนาผาฮับเนาะ บ้านเฮาว่าผาฮับเนาะ นักหนาปะปานว่าไป ก็มากั๋นชนิดตี้ว่า บ่น่าเจื้อว่าจะมามากมายขนาดนี้ ใส่ชุดขาวหมดปี้น้องเหย ชุดขาวมันก็เป๋นตั๋วแทนของคนใจ๋ดีใจ๋งาม คนบุญคนกุศล สีขาวเป๋นสีของความสะอาดบริสุทธิ์ วันนี้สีขาวเบ่งบาน เต็มวัดตงโป่ง วัดตงโป่งก็บ่ใจ้น้อยๆ เหมือนกั๋นนะ กว้างขวาง สถานตี้ไปเถิงห้องครัว เถิงสนามโรงเรียนกว้างขวาง แต่วันนี้รถจอดเต็มสนามโรงเรียน ปี้น้องจาวบ้าน คณะศรัทธาพุทธศาสนิกชน อี่ป้ออี่แม่ คนดีคนงาม หน้าต๋ามดใสผ่องใส จิตใจ๋ดีงาม ได้เดินเข้ามาในวัดตงโป่งนี่ เต็มวัดจ๋นตี้ว่าเฮาตั้งเก้าอี้ไปว่า โอ้ ตั้งนักลำไปก้าอี้วะ พอเปิ้นมาเถิงวัดเถิงวา ป๊อบ่มีตี้นั่ง พ่องก็สดเข้าไปในวิหาร พ่องก็บ่จั้งเยียะจาใด ไปเซาะยืนอยู่ต๋ามจ๊อกต๋ามแจ่ง วันนี้ไปหันเปิ้นมาแล้วปี้น้อง ใจ๋นึ่งก็ดีใจ๋ ใจ๋นึ่งก็